మళ్ళీ ఓడిపోయానక్క. ఇంకో గేమ్ వేద్దాం రారా. రెడీరా, రెడీ. ఇంకేంటి చూస్తున్నావు? స్టార్ట్ చేయి. వెళ్ళు, ఫాస్ట్ వెళ్ళు. అక్కడే. అబ్బా, జాగ్రత్త, చూసుకోరా. ఈడేం చేస్తున్నావు? ఏంలే, ఫోన్ చూస్తున్నా. ఫోన్ చూస్తున్నావా, నన్ను చూస్తున్నావా? చా, నువ్వేం చేస్తున్నావో? నేను టింకుగాడు జరట్లా చిల్లవుతున్నాం. తాగుతుర్రా? ఏదో చిన్నగట్లా నడుస్తుంది. ఇంకా నువ్వేమో ఇడికెళ్ళి అంజాన్ కొడుతున్నావు. నేను ఆడికెళ్ళి చూస్తుంటే చూస్తలేవు. సరే, ఇంకా ఫేస్ టు ఫేస్ చూసుకుందామని వచ్చేసిన. నీ పక్కకెవ్వరున్నా ఇటు చేసిన తానికి వస్తావా? రావాలి కదా, బరాబర్ వస్తా. ఆయన రాకుంటే నువ్వు ఊకుంటావా? అది కూడా కరెక్టే. అరే చూడరా, మంచి ఛాన్స్ రా. కొట్టు కొట్టు కొట్టు. టైం వేస్ట్ చేయకురా. వంగలేని అత్తకి లేవలేని కోడలు దొరికినట్టు ఇక్కడ ఈ బుడ్డోడు ఉండడం నాకేం నచ్చలేదు. ఇంకా పో మరి, మీ దోస్తు వెయిట్ చేస్తుంటాడు. సరే, మళ్ళా పోతా. ఓయ్, ఇంకాసేపు ఉండొచ్చు కదా. నేనేంటో చూపిస్తా. ఇంతసేపు చాలా ఆడా, ఇప్పుడు మిరామిర్లో ఆడదాం. సరే, మళ్ళా పోతున్నా. ఏందో I love you. ఎప్పట్లానే చెప్పకుండా వెళ్ళిపోతావు అనుకున్నా. వర్షం గిట్ల పడేటట్టుంది. దావత్ ఏమనిస్తున్నావా? ఏయ్, నువ్వు నాదానివి. ప్రతిసారి చెప్పాల్సిన అవసరం లేదు, అర్థమైందా? I love you too. అరే మామా, కరా పోతున్నా మళ్ళా. బాయ్. ఒకటి అడగాల? చెప్పు. నా ఫోన్ లో బ్యాలెన్స్ అయిపోయింది, జర రీఛార్జ్ చేస్తావా? అరే, చూసుకో. ఏమి ఇబ్బంది పెట్టలేదు కదా? మందికి ఏమైనా ఖర్చు చేసినానా? నీకే కదా. చలో, బాయ్. జాబ్ పోయిందని సెట్టింగ్ చేసినాంలే. మందంతా అలాగుంటది కదా. ఇగో ఈ మనోడే. పైసలు అయిపోయినాయా? చెయ్యమ్మా. మనోని పేరు డన్. రే, ఎక్కి इगो 5000 इगो नी 5000 2 दिन अंडर ग्राउंड అయిపోర్రి మొత్తం సల్లబడ్డ తర్వాత అన్న నచ్చిగలూరి సార్ ఎవరిల్లు కొత్తపూరల్లా? ఏ మీకే